个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最至好。𠊎个心相信，耶穌上帝分𠊎最好，最至好个得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈你係𠊎最寶貴个，耶穌。係毋係恁近？年恁近了哈？買好衫褲吂？買了粄吂？OK，自家相信上帝有分自家个恩典最好。還曉過跈這个係毋係唐人年該到了，自家有機會享受這个年哈。那過了自家有機會來聚會，來拜主，這就係上帝最好分自家个恩典。阿們。自家來拍手分自家个上帝，自家吂開始這个聚會之前，自家來舉䟘手來，自家來禱告。𠊎親愛个天父，感謝你主，𠊎兜知上帝惜𠊎兜儕，又分𠊎兜恁好機會，今當晝𠊎兜還能夠來讚美主，來聽若个話語。透過這个聚會，𠊎兜儕相信上帝有摎𠊎兜同在，在耶穌基督个名，𠊎兜儕開始這个聚會。哈利路亞！自家講阿們。 哈利路亞！拍手分主耶穌上帝，自家來說哈利路亞！哈利路亞！哈利路亞！來，看你正手面前背後講一趟，上帝恁惜你。係啊，上帝恁惜自家，阿們。哈利路亞！自家來讚美主，自家來敬拜佢。一切感恩自家來送分主耶穌上帝，因為佢能夠个主，阿們。一切感恩讚美都係送分主耶穌。因為到主耶穌真快樂，來到你，來到你。上帝。來歡喜，來歡喜在耶穌裡，齊家來歡喜。齊家歡喜。來，講一次，小眼睛講一趟。來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜，來歡喜，來歡喜，來歡喜在耶穌裡，齊家來歡喜，齊家歡歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜，今下來歡喜，今下來歡喜，今下來歡喜，齊家歡歡喜。哈利路亞！哦，主耶穌上帝，感謝你个恩愛。哦，哈利路亞！𠊎兜三歡喜在你个面前裡。哈利路亞！愛請弟兄姊妹，自家慢慢坐到這裡。哈利路亞！來，弟兄姊妹，今下就自家有來到，有麼个問題，自家來講主耶穌聽。因為自家相信，佢做神蹟分自家，阿們。哈利路亞！佢係最好个天父，無有過好了，就主耶穌最好。耶穌上帝。𠊎最好个天父，𠊎真真个愛你。你係𠊎个最珍寶貴，在𠊎个生命裡，𠊎最好个天父，𠊎真真需要你。你係𠊎个最珍寶貴，在𠊎个生命裡，真真正正若个愛就在𠊎心裡，每一日就來哈利路亞！𠊎兜來敬拜你，𠊎兜來讚美你，𠊎兜來榮耀主耶穌，𠊎兜來敬拜你。哈利路亞！在若个背前，若个心中讚美佢，在若个心中肚个讚美佢，佢能夠做神蹟分你。當若个信心一轉，佢能夠做神蹟分你。這最好个恩典佢降下分你。你有病痛个，佢能夠醫治你。若个信心能夠將這个權柄降下分你，醫治若个身體健康。哈利路亞，哈利路亞。哈利路亞，哈利路亞。主耶穌做神蹟，聖靈有在你佮自家同在，聖靈有做神蹟，聖靈摸觸若个病，今當晝麼个病都好，佢能夠佮你解決，佢能夠醫治你，透過佢个鞭傷，佢能夠醫治若个病，透過佢个鞭傷，若个病分佢消滅忒，透過佢个大能，佢醫治若个病，今當晝有頭那痛个，今當晝有頸痠軟个，今當晝有腳痛个，有麼个病也好，在耶穌基督个名，佢佮你打發，在耶穌基督个名，佢佮你趕走，在耶穌基督个名，佢佮你醫治。透過耶穌基督个鞭傷，若个病得福，若个病得醫治，若个身體得福。這个全能个手中，拔下來，降下來，摸觸若个病。有腰骨痛个，佢摸觸若个腰骨，若腰骨得著強，若身體得著強。在耶穌基督个名，佢做神蹟分你，你得著新个力量，得著新个精神。一切个弱，一切个疲弱，佢佮你趕走，佢佮你同在。感謝若个神蹟，感謝若个恩典，𠊎相信攏總得著若个福氣，身體弱个今到得著強了，透過若个鞭傷，身體得著好了，喉嗹痛、傷風咳，攏總佢佮你打發，在耶穌基督个名，佢祝福你千萬。佢全能个主，佢能夠醫治你。在耶穌基督个名，感謝你主，𠊎兜儕得著若个恩典，得著若个福了。因為若个愛能夠恢復𠊎兜儕，若个全能个權柄能夠醫治𠊎兜儕。今當𠊎兜儕好好來聽若个話，分𠊎兜儕好好个心內，好好个耳空來接若个話，因為若个話都係分𠊎兜儕生，若个話分𠊎兜儕得福，若个話帶𠊎兜會得勝。膏抹僕人傳若个話，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們，阿們，自家講哈利路亞，哈利路亞，耶穌全能，耶穌特別， 耶穌特別， 阿們， 阿們。 那就坐這些講一感謝，對，講人來不卡了。過年來屋下尞，請坐，請坐。試著恁有到恁歡喜啊，年恁到了吼，唱多日了？唱了10個月哈。一定自家會歡喜，一定自家會健康，阿們。那，所以自家會歡喜會健康，愛注意，注意，你今日莫先到熱熱个了。哈，莫先到熱熱，過了莫上岸過去面目了，自家老人了。凊彩去用騎車个好啊，尾聲好，莫上到恁高啊。哈，自家還會過年。阿們。那，拍手分自家个主。自家呢，今到都係還講到兩樣應該，信心帶自家去得勝。阿們。係麼个帶自家得勝？信心帶自家得勝啊！因為著信心，自家信主个人都愛有信心，係無信心，無能夠來到上帝个面前。自家有信心，上帝合意自家。阿們。因為自家係講有條心來真正相信佢，个心來真正相信主耶穌，係表示自家有隻真个信心，自家能來到主耶穌个面前，主耶穌合意對於有信心个人。阿們。哈利路亞！講若隔壁个，自家有信心个人。那信心啊，自開始啊，自家有信心啊，愛帶自家佮上帝溝通，分自家帶佮上帝親密。阿們。啊，信心帶自家佮上帝親密，信心帶自家在上帝个面前，上帝合意，上帝歡喜。信心都係自家基督徒个基礎，自家个一開頭就係信心。阿們。信心啊，自家一信主人啊，一開頭就係講哦信心。信心來講，吂夠自家行這个世間間還吂就係，所以辦个信心，能行人去个路途，也係愛信心，到出尾都係愛信心。阿們。無來表示來講，麼个自家个信心毋好到半路退步，毋好投降。阿們。一開頭信心，到出尾就係信心。阿們。有人一開頭信心，到出尾無信心。哈？啊，該都毋正毋強，因為到自家起頭信心，半中央行到也愛信心，到出尾也係愛信心。出尾嘛，該自家時間超了啊，分明無問若隔壁。阿們。那，頭先呢，網友頭先問擺，該个去年了，隻朋友佢家个一隻該隻阿姨無來，70零歲了，無麼時間，佢講佢睡目，佢發夢哦，佢分隻箱撳到佢。隻箱撳到，特別透明，隻箱，𠊎想啊，敢係箱啊，就雪箱到。雪箱特別佢講，佢都會撳到，佢又吂會用緊，該都撳到。特別萬一用毋得出个樣，特別佢說主耶穌个樣，主耶穌打開分佢出，阿們。那，所以自家有麼个痛苦，分麼个箱撳到，分麼个逼到，分麼个纏到，係啥？因為自家信心對主耶穌，阿們。這隻阿姊十分撇撇，佢發病，佢識發夢到主耶穌賜佢食藥。食至有食無食，𠊎就毋知。佢講主耶穌賜佢食，無佢病好忒啦。這就係愛講个麼个？信心。阿們。麼个都有信心，自家有信心，上帝能夠自家夢中个佢來，佢佮自家同在。阿們。講若隔壁个信心毋好退步。因為信心分自家強，信心能夠帶自家得到上帝个神蹟。講若隔壁个愛神蹟無？啊，愛有信心，呀？信心帶自家有隻盼望。阿們。表示講自家个信心愛時常，自家愛強啊，信心毋好弱。因為麼个咧？這世間這自家知毋容易个世間，自家愛知這世間个經書也講，這世界尾越來越難，越來越忙，這个聖經也有講出這个二提摩太3第1，這下世界尾佢講，啊，這个時間，這个日子行到都係恁多痛苦、恁難个日子，係無呢？但係自家做上帝个anak，無難，但係呢，因為自家有信心，對自家个上帝，全能个上帝，阿們。人家可以講這年越來越難越苦，自家上帝个anak，當然一樣佮佢兜，但係自家有信心，信心能夠帶自家出頭天。阿們。信心能夠帶自家得勝。哈利路亞！所以自家毋好退步，佮近上帝毋好退步。阿們。在一約翰福音5第4，1 Yohanes 5 ayat 4 dan 5。一約翰5第4節，一約翰書5第4節。1約翰書5第4節，1 Yohanes 5 ayat 4，這个聖經恁樣人講到，係哪儕從上帝裡出世，能打贏這个世間。世間裡有麼个呢？世間有痛苦，有迫切，有煩，有恁多難，樣樣个痛苦，就係世間裡有个。但係這个聖經講自家知，因為到攏總人從上帝个出世，哦，你無樣人講个講哦，自家麼人落上帝个肚屎个份出世，毋係樣人。你一相信上帝，你就從上帝裡出世，這就係講到靈个方面，阿們。講到屬靈个方面呀。因為到哪儕相信上帝个人，就係跈上帝个得出世啊。能夠打贏這个世間，就係透過麼个呢？佢每每也得講到，透過自家个信心。阿們。透過自家个信心，自家能打贏這个世間个迫切。透過自家个信心，自家能夠打贏這世間个痛苦。透過自家个信心，自家能對付一切个病痛。阿們。問這隔壁分明嗎？感謝主，分明感謝主。啊，接下去加一段行上第5節，樣人。行上个段第5節，係哪儕打贏這个世間，佢講啊，係儕打贏這个世界，除了佢相信耶穌係上帝个anak。意思係講，係哪儕打贏這个世間，就係佢相信耶穌係上帝。相信耶穌係上帝儕，能打贏這个世間个痛苦，打贏這世間个迫切，透過自家个信心。阿們。問這隔壁分明嗎？哈哈，berarti信心重要嗎？十分重要。阿們。透過自家个信心，自家能夠得勝。哦，可能你講啊，你牧師个蹶个講，memang講恁開吼。但係你看一个經節啊，記在裡底啊，這毋係單淨牧師講个啊，在Ulangan 32:47，Ulangan啟示，Ulangan，Ulangan 32第47節，你看啊。第三啊，信心打贏這个世間。透過自家个信心能夠打贏這个世間，這个經節講自家知。這个話，第三个話這，自家信心能夠打贏這世間啊。這个話毋係空个話，hampa這个印尼文毋係講古个話。毋係無做个話，毋係空个話，佢接係該就係若个生活中，該就係若个生命中，該就係自家个生命，該就係自家个生活。透過自家个信心，對耶穌基督，自家能夠打贏這个世間。這句話毋係空妄个話，毋係講古个話，該就係自家个生命中。阿們。分明？毋係空个話，毋係單淨講个話，毋係放甲路个話，特別講放甲路，放甲路恁多講。毋係單淨講个話，有做个話，毋係空妄个話，有做个，該就係自家个生命，該就係自家个生活。阿們。哈利路亞。人可以講這个世間難，這年恁苦，這年恁難，但係透過自家个信心，對耶穌基督，自家能夠對付一切个難，該毋係空話，該就係自家个生命，該就係自家个生活。阿們。分明下去啦。哈利路亞，感謝主。Jadi這下都係講到，自家愛行在信心裡面。愛行在信心裡中。但係呢，因為信心帶自家去得勝，自家愛行在信心裡肚。仰般人行在信心呢？自家个信心對係啥？對上帝。啊，為个上帝呢？這世間个人自家講佢有信心對上帝，有信心對天主，有信心對這天，佢講。𠊎愛講攏總兄弟姊妹知，自家去尋這个上帝，自家尋毋著。但係呢，因為上帝都係靈，佢毋像自家樣有肉體。上帝靈，仰般人尋得著佢？這个以賽亞書，Yesaya 44第6節，恁樣人講到。Yesaya 44，自家愛知自家信心對係啥？因為這信心毋係對自家个錢，自家个信心毋係對自家个能力，自家个信心毋係對這个世界，自家个信心對上帝。喊到自家在耶穌上帝這方面，自家更正知自家个信心對係啥。但係攏總人毋知這个信心對係啥，因為這个話講自家知，這就係上帝个話，都係這以色列屬以色列个，這造這天地个，𠊎就係往擺，𠊎就係然後，而且講𠊎往擺、這下、今下、永久，𠊎就係佢，無上帝除了𠊎，佢講。佢恁樣人講，敢無看著有耶穌个，啊？這一個來儕講，上帝係哪儕呢？這上帝呢？那，在Wahyu 22，Wahyu 22:13。這係自家愛識這个上帝，這上帝造天造地个上帝，造世界所有萬物个上帝，加入造自家人類个上帝。這就係這上帝，係自家單儕去尋一尋，尋佢毋著，因為上帝都靈。這頭先个經節，佢講佢都係造天造地个上帝，攏總這个世間就係佢起來个，佢一下說係麼个，佢一講一講話，這變成，該變成，這變成。這全能个上帝，哪儕呢？這上帝呢？在這个啟示錄，啟示錄啊，都係這个經節啊，都係主耶穌上帝分這个約翰聰明智慧寫出這个經節。佢講：「𠊎就係往擺從開始有，𠊎係頭係尾，開頭然後就係𠊎。」佢講，係哪儕？耶穌基督。耶穌基督從往擺到永遠永遠，就係佢，無有上帝除了耶穌基督。阿們。也你分明無自家个上帝哪儕？耶穌基督就係自家个上帝。阿們。哈利路亞。也你耶穌基督毋係造來个，佢創造攏總一切。阿們。自家正佢造个，世間正佢造个。耶穌基督毋係造來个，佢上帝，佢全能个上帝，佢造攏總一切个上帝，就係耶穌基督。阿們。哈利路亞。毋一樣，佮這个亞當往擺第一隻人，上帝造佢造來个。佢耶穌基督毋係造來个，佢創造一切，全能个上帝。也你自家个信心就係對耶穌基督，自家个識唯一上帝，自家个信心，自家个信心向唯一上帝，就係向這造天造地个上帝，在耶穌基督个名。阿們。哈利路亞！也特別耶穌基督呢，因為上帝个愛恁大，自家去尋佢尋佢毋著，佢愛來到世間，佢个聖靈來到世間出世，安到耶穌基督。但係佢出世，解決自家个罪惡个方面，死在十字架，3日然後佢復活，贖自家个罪，哪儕相信佢儕，若个罪定赦免忒，自家个禱告，自家能夠來到用信心，來到上帝个面前。阿們。因為自家毋曉來到上帝个面前，當還有罪必到，自家無信任過佢，自家還必要有罪，毋曉來到上帝个面前。當自家認識佢耶穌基督係自家个救主，係自家个上帝，自家个罪佢赦免忒，自家能來到上帝个面前，自家能在佢天父，天阿爸。阿們。這樣人愛信心了，信心愛信到對，哪儕造天造地个上帝，安到耶穌基督。那耶穌基督來个世間，100%人，就係分別佢無罪。來到世間100%人類，因為佢有肉身，但係佢全能个主，100%主，100%上帝。阿們。佢分別佮自家毋一樣，為得佢無罪，自家有罪。阿們。哈利路亞！所以約翰福音1第1節恁樣講到，從頭都係話，這个話都係佮上帝共下，因為上帝佢造這造地，佢講話，話乜上帝，話都係耶穌啦。啊，從頭攏總一切都係從話過來个。這花都係佮上帝共一下。第3節佢講，攏總一切造成有自家看得著个，從看毋著變自家看得著个，攏總都從佢个來个，透過佢个話。阿們。這裡自家一定愛分明，愛識唯一上帝。自家愛識，真真一條心愛識唯一上帝。講若隔壁知愛識自家个上帝，自家个上帝，全能个上帝，就安到耶穌基督。阿們。哈利路亞！拍手分自家个上帝。那，自家有仰个信心對耶穌基督，自家屬於上帝講信了佢，自家屬於義人。聖經都講義人禱告，佢个能力恁大。義人禱告，佢个能力恁大。阿們。但係會恁大，聖經都有講這个以利亞biasa个人，佢真真禱告，3年無落水變落落水，佢真真禱告，一下禱告落水，變成落水。阿們。講若隔壁知自家biasa个人，有信心，能夠對上帝个神蹟降下分自家。阿們。哈利路亞。那，自家愛一个確定自家个信心對个啥？第一就係講到，自家有隻信心對這个上帝，就係安到耶穌基督个名。講若隔壁知，若信心毋好放別堂。因為別堂毋曉帶自家得勝。對啊，你个信心對別堂，對若个能力，對若个家產，對若麼个，毋曉分自家得救。信心對耶穌基督，正能夠帶自家去得勝。阿們。拍手分自家个主。這裡，自家愛檢查確定自家个信心對係啥？啊？自家有病痛，毋曉好，記得信心毋好走散。阿們。時常這恁樣人，係講佢信心毋夠強，毋夠穩个，這上帝又無禱告無聽。講你問這問該無了，係無呢？講若隔壁知啊，你無認錯。那，自家个信心一定愛向耶穌基督呀。那，第二來講，行在信心裡面。第二就係講到自家，麼人了，自家知自家个信心放在位，自家个信心對哪儕，自家知對耶穌基督。第二來講，自家行在信心來講，每一日自家个話愛講出有信心个話。係个印尼文講，恁好講，還無客話，恁無講。Perkataan, memperkatakan perkataan firman。講个話，所有出來，愛有講，愛有信心个話。毋好講到，哎喲，𠊎忒咯，哎喲，𠊎死了，這病無好啊，該無信心个話。啊，該無信心个。阿們。該無信心个話。這个以利亞，自家聽這以利亞吼。往擺這个以利亞个時代，以利亞个時代，恁苦个時代，無水，無落水，大天晴。啊，佢帶个這个以色列人都恁多變拜偶像變忒，橫聽，反對上帝个話橫聽。毋係講你兜啊，該下个人橫聽，啊，變拜偶像。佢該下个王也係恁獨立个，恁獨立个王。係講這王愛一个生世紀，係講無做到，這人民毋肯，佢哪會殺忒。上帝个僕人也恁多分佢殺忒這王。這王安到，恁獨立个王啊，安到亞哈這王。恁殺手這王。𠊎知來講，該下在這个以利亞个時代，恁苦衷。啊，人家講24年恁苦難，恁多難難，往擺這以利亞乜恁難，啊，大天晴，這王又恁獨立，恁殺律，啊，佢帶个以色列人又恁橫聽。那，自家來試看，在這个1 Raja-Raja 18第41。你講頭啊？ 1 Raja-raja 18，1 Raja-raja 18，41。來，這个福音，這个經書搣出來，1 Raja-raja 18第41。這个經書講，然後這个以利亞講亞哈知，該下天晴啊，天晴記得恁苦啊，天晴夠苦啊，自家裡天晴乜恁苦kan，恁難恁難過个日子kan，啊，apalagi這个王恁壞个王啊，麼个都難个時期啊，啊，這个以利亞講話在這个1 Raja-raja 18:41，18 ayat 41，然後佢講分這个列王聽，去食飲，過了佢講，在啊該𠊎聽到有水聲了，佢講，啊，這个以利亞講這麼話，padahal吂知該下都大天晴，tapi佢講這王知，去食去飲，𠊎聽到有水聲，這係麼个話？這就係講有信心个話。吂落水，佢講有去食去飲，𠊎聽到有水聲樣啊，bunyi derau hujan啊，有水聲佢聽到啊。那，吂知這吂大天晴，tapi佢个話，佢講出个話都係有信心个話。這就係教自家兜儕，自家裡社會裡歇到，自家看到無可能个生事，毋好講自家哎喲無變咯，睇到講出有信心个話來。自家个生活上，毋好講佢愛恁樣个生活，tetap無用做信心，毋好樣講个無信心个話。自家愛講自家个生活，這有用个生活，主耶穌惜个生活，做得信个生活。阿門。自家个老公吂聽得恁準，莫講這死老鬼。等你講个死老鬼，你驚係啥了？老鬼嘛kan？所以自家莫講佢老鬼。你講佢老鬼，你都老鬼嘛？敢無信心个話，莫來講，你會講，哇，𠊎老公毋知會去傳道無樣啊？阿門。愛講出有信心个話來咯，講一隔壁个愛講有信心个話。所以這个口毋好夾个無也無跡个話，無分人得福个話，毋好拿來講。Apalagi講自家單儕，放自家弱个話，哎喲，睇到這攤啊痛，毋知幾時會走開到，該下都真真走開到。敢無信心个話，你个這攤啊痛，腰骨痛，𠊎一定會強，透過耶穌个鞭傷，一定𠊎个病好啊！這係有信心个話，阿門。你毋好講，你啊，師傅啊，吂聽來啥來勢，哎喲，自家个來佢毋知了。揹來聽到講𠊎个來，看佢吂聽到講若个。Biasa兩公婆先樣，𠊎來，哇。嘿，佢吂聽，若來啊，若來啊。Jadi若來，毋係厥來，你padahal你兩公婆个家啥樣哦呐。講一隔壁个，講𠊎有信心个話來。自家有熱愛个心、渴慕个心，禱告自家个老公改變，tapi自家打槍講𠊎較毋好个話。這老鬼生講無半樣轉，你講佢鬼哦，佢乜無半樣轉。你係講有信心个話，𠊎相信，今晡暗佢一定會傳道無忒暗轉，韶早晡夜佢tetap過做轉。阿門。係嗎？哦，拍手分自家个主。自家還係這兜苦啊！毋好講，哎喲，恁苦哦！哎喲，這頭路難做哦！哎喲，這恁難，恁難處理哦！Tambah難。係無呢？你講難苦，tambah苦，tambah難。Jadi自家係麼人？愛精神來，哈，這容易个題目，難做个題目，難解決，容易解決，因為麼个？自家有信心對耶穌，佢解決同在。阿門。講若隔壁个，好好講若口話。這个以利亞佢講有信心个話，吂落水，幾年無落水，佢看佢上雲去，去食去飲，樣个聽有水聲哦，這就有信心个話了。阿門。哈利路亞。那，隔開幫段來講，講。講了有信心个話，自家還毋夠鬥个斷。慢慢講恁該，自家毋係單淨講，這个以利亞毋係單淨講。阿門。講一個別个，單淨講無用。那，有講，愛有去做。加講加加落去做，變成顯出來，這个上帝顯分你。阿門。假使恁樣有行動个信心，有講信心个話，有行動有去做，變成真正上帝顯出自家个信心出來。阿門。哈利路亞。但係呢，一Raja-Raja 18，一列王紀18:42，行上个節你看。然後佢講這个亞哈知，以利亞上个東北頂，安到Karmel東北个地。然後佢仆下去，佢仆下去，來跪手下去，乜乜呢？禱告。或者佢在山下這亞哈上去食去飲，佢講會聽著有水聲哦，佢毋係單淨講，這第二段佢有行動，行動會佢行上東北頂，東北頂佢毋係單淨行上去看風景，做video，毋係，佢跪下去禱告。也你自家信主，自家上帝个anak有信心，自家愛講出有信心个話，毋係單淨講，愛有行動，講了愛去做。阿門。去做，上帝正會顯出若个信心變成神蹟。阿門。哈利路亞。那，你看，這个係講你讀，就係你有讀。佢喊佢个大腳趾，你去問看，看有水來吂，看有烏雲吂樣。行過出看望海，無麼个。佢个經書講啊，無麼个，所以會得寫到無麼个。你看啊，行上43節，行上43節。Ayat啊，你看，tidak ada apa-apa，啊，無麼个。佢上去禱告當當个，喊佢个腳趾去看有麼个麼个無？無麼个麼个。第二輪又去看，無麼个麼个。第三輪到第七輪，到第六輪，無麼个麼个。成下自家禱告。一輪無麼个麼个，自家懶尸禱告。講一個別个，𠊎知知个啥，無錯。兩輪禱告無答應，上帝無答麼个，無麼个麼个，懶尸禱告。三輪無答應，神堂看到个鼻空。講一個別个毋好樣。這个以利亞禱告喊佢个腳趾看第七輪，看到在海肚忒煞，有一滴滴烏雲佢講。一滴滴烏雲係麼个？會落水喲啊哈！啊，成下𠊎講你知，成下自家禱告，自家个問題恁大大過天。成下上帝答應你一滴滴。莫再問，再禱告。成下自家，𠊎愛禱告仰般呢？一下係𠊎老公愛恢復，𠊎家庭愛恢復，𠊎經濟愛恢復，猛猛得福。但係啊，上帝會分滴滴，像這雲樣个一細隻樣。特別一細堆樣啊，所以會得寫到，恁樣行下个節到。一細堆。Tapi佢有番講，這个有信心个話。佢喊這个亞哈，你好慢慢上馬車開車了樣，該水會倒了佢講。結果落大水，阿門。那，自家个信心毋好退步个信心，阿門。愛前進个信心，禱告成下上帝答應一滴滴，毋好看一滴滴先，阿門。因為上帝个知，幾時愛分自家多多，幾時愛分自家滴滴，因為上帝个時間毋係一去，了著牙螺樣人打去，冷鬆多多。毋好聽𠊎講著牙螺，轉去摘牙螺哈。𠊎个比方，比方。在上帝个方面，上帝愛慢慢、步步、一節一節，但係呢，為了自家个信心強較轉。一下自家傳到到你煞行樣來講，毋知啊，麼人過來个鐳，看若隔壁知毋穩。像頭先𠊎講个，仰般人來个鐳，毋穩，大按落來，按落出。慢慢來，自家看做來，聰明智慧做來，上帝牽帶，這正曉穩。上帝愛練自家个心，佢愛練自家个信心強。大風塵世間一來，2024年个苦衷一來，自家毋會吂轉下去。上帝愛練自家个信心，行在上帝个方面，行在信心裡面。自家愛講上帝有信心个話，講了有信心个話，毋係單淨講，愛去做，照自家講出个話，愛相信，正曉顯出上帝个神蹟來。像這个以利亞佢無仰受，一輪兩輪無看到麼个東西，成下自家禱告，上帝也無答應自家麼个麼个。但係呢，吂到佢時間。阿們。這以利亞七輪正看到一細撇。啊，這就係自家biasa有啊。成下禱告，看上帝無答應，看若隔壁知，你禱告仰般人？問下佢。成下會吂得到kan？上帝吂答應kan？再禱告。無麼个麼个，再禱告。𠊎都還biasa禱告，無麼个麼个，𠊎乜還禱告。毋好退步。成下禱告自家愛猛猛搏，猛猛得到自家心肚裡愛个，tapi上帝答應一滴滴。像這樣一細撇雲，毋好仰受，毋好退步，信心毋好弱，細撇雲一滴滴，能夠變大水。拍手分自家个主，𠊎請這大哥上來。哦，在上帝裡面，自家能夠去得勝个路，asal自家个信心，去信心就對，信心對个啥？對自家个耶穌基督上帝，阿們。信心，有信心个人，行在信心个人，自家每日生活中裡底，愛講出有信心个話，毋好講出个無信心个話出來，阿們。講了有信心个話，自家照自家信心个話去行動，上帝顯出佢个神蹟，在自家个生活中，阿們。啊，自家企䟘來，自家讚美條歌來。哈利路亞，拍手分自家个主。哈利路亞。自家世間裡歇到自家需要上帝，自家愛識自家个上帝，自家个信心正有壯，自家个信心愛向這个上帝，造天造地个上帝，加入造攏總裡世間裡有个，加入造自家人類个上帝，這个上帝自家認識來，就係安到耶穌基督，就自家个信心對耶穌基督，𠊎相信佢佮自家同在，帶自家去得勝个路，帶自家還有機會，世間裡歇到，自家每日愛講出有信心个話，莫講這閒話，講出有信心个話，有信心个話，能夠分自家強，就係毋係單淨信心个話，還係有下手，有下步，下手个話，自家信心講出个話，就愛有去做，信心就有去做，夠對上帝个神蹟降下分自家个生活中。這就係上帝个恩典分自家。𠊎感謝你，主耶穌。𠊎禱告分攏總若个anak，若个子女，今當晝聽若个話。上帝，你个分佢个信心增加強，分佢个信心強。行這个世間，人人講，這个2024年恁苦，人人講2024年無一个平靜，但係𠊎兜有信心，對上帝个anak，𠊎兜有个平靜，因為𠊎兜个上帝全能个主，能夠帶𠊎兜得勝。𠊎兜會講出有信心个話，人家講出有無信心个話，𠊎兜會改變，變轉來，變有信心个話。講了𠊎兜會照這个信心去做，信心个話去做。上帝顯出這个神蹟，分𠊎兜个生活中，分𠊎兜个生命中，又帶𠊎兜得勝。在耶穌基督个名，𠊎相信，攏總若个子女得著。哈利路亞。拍手分自家个主，最寶貝个主，就係安到耶穌基督，也係自家所上帝个anak，自家个信心標準、標準，愛在耶穌基督裡，這个信心自家放強每日來，自家愛多聽上帝个話，多聽上帝个福音，放自家个信心增加強。然後自家行這个世間，𠊎禱告分攏總兄弟姊妹，愛講出有信心个話，講了有信心个話，𠊎禱告分攏總兄弟姊妹，愛照若信心个話去做，去行動，這个曉顯出神蹟分若个生命中。你發病，因為身體毋健康，有麼个若个家庭都毋順，攏總講出有信心个話，照若个信心个話去行動，佢能夠恢復若个家庭，恢復若个經濟，恢復若个病，醫治若个病。在耶穌基督个名，𠊎禱告，𠊎感恩，自家相信者，自家齊齊來講，阿們！拍手分主耶穌。那𠊎請攏總兄弟姊妹坐轉去，自家來看這个報告。 Tiba saatnya kita akan memberikan persembahan. Persembahan dapat dilakukan tiga cara. Cara yang pertama, sahabat dapat memasukkan persembahan sahabat ke dalam amplop persembahan yang telah sahabat terima. Cara yang kedua, sahabat dapat scan QRIS di atas kotak persembahan. Dan cara yang ketiga, sahabat dapat memberikan persembahan melalui transfer ke rekening BCA atas nama Natalia dengan nomor 8170116853. Doa pengutusan pengerja oleh Gembala, Kamis, 1 Februari 2024, pada pukul 18.30. Seluruh pengerja diwajibkan hadir. Ibadah HK, Sabtu, pada pukul 16. Hai anak muda, mari bergabung di ibadah pemuda remaja setiap hari Sabtu pada pukul 18.30. Jadwal ibadah raya Minggu Gereja Sungai Yordan Singkawang. Ibadah raya pertama pukul 9. Ibadah raya kedua pukul 18. Di kedua ibadah disertai ibadah raya anak. 那，該都係過年个條哈，年初一拜六，堵著下，這拜六過了下這拜六哈。啊，該都年初一，自家聚會4點無，但係9點有，但係9點啊。啊，9點个朝晨啊，可以來哈。那，頭先个有報，朝早有聚會間，9點佮6點也可以來啊。那，今到自家來，自家帶自家个奉獻，自家去用來，自家來共下來禱告。自家徛䟘自家个奉獻來，主，感謝你，主，若个恩典恁好對𠊎兜儕，今當𠊎兜愛帶𠊎个奉獻，就係表示𠊎兜个惜上帝。這个奉獻在耶穌基督个名親像，做主个工作出來。感謝你，主耶穌。哈利路亞！自家來，雙手擎䟘來這下，自家个聚會都係到這為止，今到自家來轉，自家相信聖靈有佢个同在，上帝个恩典，佢个愛，佢惜自家，佢顯出分自家看。佢死復活，為了自家得到永久个生命。聖靈毋識離開過兄弟姊妹，時常牽帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，接到福，自家齊齊講：阿們！那請坐轉去，提摩太个聖經。